Hello 的朋友们，大家好，我是孙盛熙。今天我们要来猜我曾经唱过的原声带。想见你的插曲《逃》。为谁拼命着，拼命追逐着，也不够。Come away, come away with me. Let's go. 圣人大道的电影主题曲。让我一个人走。坠入入海面，然后什么？自然凋谢，姐的时代，姐的时代的插曲。可爱就自然凋谢，就滚落沙漠里面，独立的感觉，我们徘徊旧世界，却找不。像从盛开的一切，也猜到了。单身不等于失恋，收在浮士德的微笑吗？不是，离开了房间，公寓外的想象中，浴缸停正出满天朵，在街口我陪你沉默，就在这里拉过他的手。这个猜不到的话真的是记忆力有问题。想见你的片头曲 Someday or One Day。 Sunset fades awayStreetlights start to blaze. A turntable corner cafe. As evening fades to gray. 副歌。He said to me that one day he'd meet me by the Milky Way. Impossible